안녕하세요. 지금은 제가 지하철을 만들고 있는데요. 시청이 어디 갔어? 지하철을 만들고 있는데 지하철이 뭔가 이상하죠? 짱구지 와라. 지금 제 우연장이라는 유튜버 있어요. 우연장에 치면 나오고 그거든요. 그러면 막 같이 이웃이에요. 그래서 맨날은 만나지 않지만 학교도 갔고, 제가 지금 9살이고 그래요. 우연장 보여드릴까요? 우연장 보여드릴 구독과 좋아요 눌러주세요. 근데 아직 안 왔잖아. 그래. 구독과 좋아요 눌러주세요. 100% 아까 찾아왔잖아. 니네 집에 간 거야. 나 분명히 알고 있어. 니네 집에 간 거야. 나 아빠한테 전화해봐? 왜? 잠깐만. 진짜? 여러분, 일단 지하철을 만들 거예요. 지금 오연장 어디 계세요? 네. 어디 있어요? 어디 있냐고? 여기 지하철에 끊고요. 여기 있다. 잠깐. 살려. 같이 가. 안녕하세요, 오연장님. 네. 안녕하세요. 유튜브 찍고 있으세요? 아니요, 저는 유튜브 안 찍고 있답니다. 저는 지금 유튜브 찍고 있어요. 그래요? 안녕하세요. 안녕하세요. 저는 오연장입니다. 제가 지금 지하철 만드는데 도움이 필요해가지고 지금 도움을 저한테 받고 있어요. 근데 이게 이게 좀 뭔가 이상해가지고 지금 혼자 못 만들겠다고 우리한테 도움을 준 거예요. 지금 같이 아까 공원 가가지고 밥 먹고 왔어요. 얘기하면 안 되지. 공원 가서 아무것도 안 하고 왔어. 아씨, 내가 불을 붙였지? 오빠 이렇게 하면 TNT 다 부셔버릴까? 안돼. 오빠 TNT 다 부셔버릴까? 몰라. 봐봐 TNT 봐봐. 이거 뭐야? 해봐. 야, 이거 네가 만든 거 근데 아니잖아. 한번 해봐. 이거 한번 터뜨려봐. TNT 지금 나 구경해보고 구경. 자, 잠깐만, 야, 하지 마봐. 잠깐만요. 지금 다른 맵을 출전할게요.